ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. గోపీజన వల్లభ గిరివరదారి. గోపీజన వల్లభ గిరివరదారి. యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ జన రంజన. యమునా తీరావనచారి. యమునా తీరావనచారి. జయ రాధా మాధవ కుంజ విహారీ. హరే కృష్ణ అందరికీ. సో ఈరోజు శ్రీమద్ భాగవతం పారాయణం కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము ఈ శ్రీమద్ భాగవతము పారాయణ ఈ కార్యక్రమంలో 3వ స్కందము యథాస్థితిలో 15వ అధ్యాయమైనటువంటి ఆ భగవద్ధామ వర్ణనము అనేటువంటి అంశాన్ని చూస్తూ ఉన్నటువంటి క్రమంలో ఉన్నాము. హరే కృష్ణ. మాతాజీ, ఈ శ్లోకం చదివారా మీరు? 23, 24 కూడా అయిపోయిందా మాతాజీ? అయిపోయింది ప్రభు. ఓకే, హరే కృష్ణ, ధన్యవాదాలు. సో ఆ మైత్రేయ ముని విదురునితో తెలియచేస్తూ ఉన్నటువంటి ఆ విషయంలో అది ఆ భగవంతుని యొక్క ధామాన్ని, ఆ వైకుంఠ ధామాన్ని వర్ణిస్తూ ఉన్నటువంటి క్రమంలో ఆ బ్రహ్మదేవుడు తన దగ్గరకు వచ్చినటువంటి దేవతా సమూహాలతో, దేవతలతో ఆయన ఆ గోలోక బృందావనం, ఆ వైకుంఠ ధామాన్ని వివరణిస్తూ ఉన్నటువంటి అంశాన్ని మనము చూస్తూ ఉన్నటువంటిది. అంటే బ్రహ్మ దేవతలతో చెప్తూ ఉన్నటువంటి అంశాలను, దేవతలకు ఆ వైకుంఠ లోకాన్ని గురించి ఆ బ్రహ్మే, చతుర్ముఖ బ్రహ్మ వివరిస్తూ ఉన్నటువంటి అంశాన్ని మనం చూస్తూ వచ్చాము. సో ఈ క్రమంలో ఇప్పటి వరకు కూడా ఆ వైకుంఠ లోకము అంటే ఆ ఆధ్యాత్మిక లోకంలో ఎలాంటి స్థితి ఉంటుంది అనేటువంటి అంశాన్ని, అక్కడ ఉండేటువంటి పురుషులు ఏ విధంగా ఉన్నారు, అలాగే స్త్రీలు ఏ విధంగా ఉంటారు, ఏ విధంగా నిరంతరము ఆ భగవంతుని యొక్క సేవలో వారు నిమగ్నమై ఉంటూ ఉంటారు, నిరంతరం కూడా ఆ భగవంతుని సేవలో ఎలా ఉంటూ ఉన్నారు అనేటువంటిది. సో మరి అక్కడ ఉన్నటువంటి శుద్ధ సత్వగుణంలో ఉండేటువంటి సంపూర్ణమైనటువంటి పూర్ణ పురుషోత్తముడు వారిని ఏ విధంగా ఆధ్యాత్మిక విధానంలో వృద్ధి చెందిస్తూ ఉంటాడు, ఏ విధంగా వారికి ఆ అవకాశాన్ని ఇస్తున్నారు అనేటువంటి అంశాన్ని చూడడము. అలాగే ఆ లోకంలో ఉండేటువంటి వాసుల యొక్క స్థితి, వాళ్ళు ఏ విధంగా భగవంతుణ్ణి నిరంతరం ప్రయాణిస్తూ వారు ఏ విధంగా చేస్తున్నారు అనేటువంటిది. దాంతో పాటుగా అక్కడ ఉండేటువంటి జంతు జాతులు ఏ విధంగా ఉన్నాయి అనేటువంటిది, అలాగే అక్కడ ఉండేటువంటి వనాలు అనే క్రమము, సో అలాగే అక్కడ ఉండేటువంటి
పుష్పాలు ఏ విధంగా ఆహ్, ఉంటాయి, వృక్షాలు అవన్నీ అని అక్కడ ఉండేటువంటి నేల, ఈ అన్ని అంశాలను కూడా మనము ఆ బ్రహ్మ దేవతలకు తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని. సో, ముఖ్యంగా లాస్ట్ శ్లోకంలో మనం 22వ శ్లోకంలో అక్కడ ఉండేటువంటి లక్ష్మీమాత తన యొక్క ఉద్యానవనమునందలి ఆ దివ్య సరోవరములలో ఉండేటువంటి తటముల పైన ఆ భగవంతుణ్ణి తులసీ దళాలతో అర్చించేటువంటి విధానము, ఆ విధంగా అర్చిస్తూ ఉన్న సమయంలో ఆ భగవంతుని సేవలో నిమగ్నమైనటువంటి లక్ష్మీమాత. సో, ఆ నిర్మలమైనటువంటి ఆ సరోవర జలాలలో ఏ విధంగా ఆమె ఆ నిర్మలమైనటువంటి ఆమె యొక్క ఉన్నతి స్థితి ఏ విధంగా శోభిల్లుతూ ఉందో, ఆ సుందర వదనమైనటువంటి ఆమె ముఖం ఏ విధంగా నీటిలో కనిపిస్తూ ఉంటుంది అనేటువంటి అంశాన్ని బ్రహ్మ సో చెప్తూ ఉన్నటువంటిది. అలాగే నిరంతరము ఇక్కడ ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి వాళ్ళందరూ కూడా అంటే బ్రహ్మాది సహితంగా ఆ లక్ష్మీమాతను నిరంతరము ఆమె యొక్క కృప కోసం చూస్తూ ఉండేటువంటి ఇక్కడ ఉండేటువంటి పరిస్థితుల్లో మరి అటువంటి ఆ లక్ష్మీదేవి సహితము ఆ భగవంతుని సేవలో ఏ విధంగా నిమగ్నమై ఉంటుంది అనేటువంటి అంశాన్ని కూడా మనము సో నిన్నటి వరకు తెలుసుకున్నటువంటి అంశం. సో ఇక ఆ విధంగా ఆ భగవద్ధామం యొక్క వర్ణనను తెలియచేసిన తర్వాత మరి ఇక బ్రహ్మ ఆ దేవతలతో చెప్తూ ఉన్నటువంటి అంశము సో ఇక్కడ ఈరోజు మనం చూడబోయేటువంటి ఈ శ్లోకంలో ఆయన మరి ఎవరు ఆ ఆధ్యాత్మిక లోకానికి చేరుకోగలరు, ఎవరు ఆ ఆధ్యాత్మిక లోకానికి చేరుకోలేరు, ఎవరు చేరుకుంటారు, మరి ఆ ఆధ్యాత్మిక లోకాన్ని హరే కృష్ణ ప్రభుజీస్ మాతాజీస్. సో ఇక్కడ ఎవరు అంటే ఏ విధమైనటువంటి ఈ భౌతిక ప్రపంచంలో మనకి ఇక్కడ ఇంతకు ముందు కూడా శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఈ భౌతిక ప్రపంచము ఆధ్యాత్మిక లోకాన్ని గురించి తెలుసుకొని ఇక్కడికి వచ్చినటువంటి భౌతిక ప్రపంచంలో సో ఆధ్యాత్మిక లోకంలోకి చేరుకోవడానికి శిక్షణ లాంటిది అనేటువంటి అంశాన్ని సో మరి ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి ఎవరు ఆ ఆధ్యాత్మిక లోకాన్ని చేరుకోగలరు, ఎవరు చేరుకోలేరు అనేటువంటి అంశాలను ఈ 2 శ్లోకాలలో బ్రహ్మ ఆ దేవతలకు తెలియచేస్తూ ఉన్నటువంటి విషయాన్ని చూసేటువంటిది. సో సో ఇక ఈ 2 శ్లోకాలకి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం, ట్రాన్స్లేషన్ అండ్ పర్పోర్ట్ చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీల ప్రభుపాద్ కి జై. సో ఇక బ్రహ్మ దేవతలతో ఈ విధంగా చెప్తూ ఉన్నటువంటిది ఈ శ్లోకం. ఎన్న వ్రజంత్యఘబిధో రచనానువాదాత్ శృణ్వంతి యేన్య విషయా కుకదామతిగ్నిః యాస్తు శ్రుతా హత భగైర్నభిరాత్తసారా స్తాను క్షిపంత్య శరణేషు తమసు హంత. సో ఆ బ్రహ్మ దేవతలతో ఈ విధంగా అంటూ ఉన్నటువంటి అంశం, ఎన్న వ్రజంత్యఘబిదో రచనానువాదాత్.
సో అక్కడ ఆ వైకుంఠ లోకంలో నువ్వు చేరుకోవడానికి ఆ వైకుంఠ ఆ లోకాన్ని గురించి వినని ఆ శృణ్వంతి ఏన అన్య విషయా కుకద మతి మతిగ్నిహి అని చెప్తున్నారు. అంటే ఆ వైకుంఠ ఏదైతే ఇక్కడ ఈ సాధారణమైన ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క ట్రాన్స్లేషన్ చెప్తున్నారు. సో దుర్భాగ్యులగు జనులు వైకుంఠ లోక వర్ణనను చర్చింపక శ్రవణ అర్హములు కానివి మనుజుని బుద్ధి మోహపరుచునవి అయిన కథా విషయములందే నెలకొనుట మిక్కిలి విచారకరము. వైకుంఠ కథా విషయములను త్యజించి భౌతిక లోక చర్చను చేపట్టువారు అంధకార బంధమగు తమోమయ ప్రాంతమున త్రోయివేయబడుదురు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో ఇక్కడ ఆ వైకుంఠ లోకం ఎన్ వ్రజంత్యఘవిదో రచనానువాద శృణ్వంత ఏన అన్య విషయా కుకదా మతిగ్ని. అంటే ఆ వైకుంఠ లోకధామంలో ఆ వైకుంఠ ధామం యొక్క వర్ణనను చర్చించకుండా ఆ వైకుంఠ ఆ విషయాలను గురించి ఆధ్యాత్మిక లోకాన్ని గురించి అక్కడ ఉండేటువంటి విషయాలను గురించి చర్చించకుండా ఈ భౌతిక ప్రపంచంలో శ్రవణ అర్హములు కానటువంటివి, సో మనకున్నటువంటి ఈ ఇంద్రియ విషయాల ద్వారా చేయవలసినటువంటివి ఏంటి? ఆ భగవంతుని మనం ఇంతకుముందు కూడా చెప్పారు, బ్రహ్మాజీ చెప్పినటువంటి విషయాలు, ఆ భగవంతుని యొక్క నామాలను శ్రవణం చేయడము, ఆ భగవంతుని యొక్క గుణాలను శ్రవణం చేయడము, ఆ భగవంతుని యొక్క దివ్యమైనటువంటి కర్మలను శ్రవణం చేయడము, అలాగే వాటిని కీర్తించడం, నామ గుణ ఆ విభూతులను కీర్తించడము అనేటువంటిది ప్రతి జీవుడికి చేయవలసినటువంటిది. సో ఆధ్యాత్మిక లోకంలో ఉండే వాళ్ళు చేసేటువంటివి కూడా అదే. కానీ ఈ భౌతిక ప్రపంచంలో మోహానికి, ఈ భౌతిక జగత్తులోనికి వచ్చినటువంటి మాయాశక్తి ద్వారా సత్వ రజో తమో గుణాలతో నిర్మితమైనటువంటి ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి వాళ్ళు వాస్తవానికి భగవంతుడు కూడా భగవద్గీతలో చెప్పినట్టు ప్రతి జీవుడు కూడా భగవంతుని యొక్క భిన్న అంశాలగే, అంటే గుణాత్మకంగా భగవంతునితో సంబంధం కలిగి సమానమైనటువంటి. సో మరి అటువంటి ఆ జీవుడు ఈ భౌతిక ప్రపంచంలోనికి వచ్చినప్పుడు ఈ ముఖ్యంగా రజో తమో గుణాల చేత మోహితమయ్యి అక్కడ ఈ విషయాలను, అంటే ఈ భౌతికమైనటువంటి విషయాలకు ఆసక్తులై ఆ భగవంతుని గురించి అక్కడ అంటే ఏదైతే శ్రవణం చేయాలో, మనకి నవవిధ భక్తి మార్గాలలో శ్రవణ కీర్తనం అర్చనం ఈ విధంగా ఉండేటువంటి వీటిలో ఆ శ్రవణం చేయవలసినటువంటి, ఎవరిని శ్రవణం చేయాలి? ఆ భగవంతుని యొక్క నామాలు, ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుని యొక్క దివ్య కర్మలను శ్రవణం చేయవలసినటువంటిది. అవన్నీ కూడా వదిలివేసి ఇక శ్రవణార్హం కానటువంటి ఈ భౌతిక ప్రపంచంలో జరిగేటువంటి విషయాలు, ఎందుకంటే ఈ భౌతిక ప్రపంచంలో దీన్ని కూడా మన తాత్కాలికమైనటువంటి విషయాలు, ఈ తాత్కాలికమైనటువంటి విషయాలకు వీటిని ఎలా సంపాదించాలి, ఇక్కడ కలిగేటువంటి ఈ బంధనాల నుంచి ఎలా బయటపడాలి అనేటువంటి దానికి రాజకీయ నాయకులు కానివ్వండి, ఇక్కడ ఉండేటువంటి వాళ్ళు అనేక సభలు పెట్టేసి ఇక వాటిని ఇక్కడ చాలా ప్రచారం చేస్తూ ఉంటుంటారు. సో ఈ మోహానికి గురి అయినటువంటి బుద్ధి, మోహపరచబడినటువంటి ఈ జనులందరూ కూడా అటువంటి విషయాలపైనే ఆసక్తిని పెంచుకుంటూ ఉన్నారు అనేటువంటి చెప్తున్నారు. సో ఎంతటి విచారకరం కదా అని చెప్తున్నారు ఇక్కడ. సో అలాగే ఆ వాస్తవానికి ప్రతి జీవుడు కూడా ఆ భగవంతుని సేవలో నిమగ్నమై ఆ వైకుంఠ కథా విషయాలను తెలుసుకోవలసినటువంటిది. కానీ ఇక్కడ చేస్తున్నటువంటిది ఏంది? అక్కడ ఉండేటువంటి ఆ విషయాలను త్యజించి భూలోక చర్చను చేపడుతున్నారు. ఈ లోకంలో ఎలా ఉన్నతి, ఆ ప్రకృతిపై ఏ విధంగా ఆధిపత్యం చెలాయించాలి, ఎలా నేనే ప్రభువుని, నేనే భోక్తను అనేటువంటి భావాలతో సో ఎవరైతే ఉంటూ ఉన్నారో అదే చెప్తున్నారు ఇక్కడ, ఆ వైకుంఠ కథా విషయాలను త్యజించి భౌతిక లోక చర్చను చేపట్టేటువంటి వారు అంధకార బంధమగు తమోమయ ప్రాంతంలోనికి తోచివేయబడుదురు.
సో కాబట్టి ఇక్కడ బ్రహ్మ చెప్తూ ఉన్నటువంటి విషయాన్ని ఈ భూలోకంలో ఉండేటువంటి వాసులు ఆ ఆధ్యాత్మిక జగత్తు యొక్క దివ్య గుణాన్ని తెలుసుకోలేకుండా వారు ఆ వైకుంఠం కథా విషయాలను వదిలివేసి ఈ భౌతిక లోకంలో ఈ తాత్కాలికమైనటువంటి విషయాలను గురించి చర్చలు చేపడుతూ ఉన్నారు. అటువంటి జీవులు ఎప్పుడు కూడా ఈ జనన మరణ చక్రాలలోనే తోచివేయబడతారు అనేటువంటిది. సో కృష్ణ భగవానుడు కూడా మనకి భగవద్గీతలో చెప్తారు. ఈ అసుర భావాలు కలిగినటువంటి వాళ్ళు తామే ప్రభువులను, తామే అధికారం, తానే భోగించాలి అనేటువంటి భావనలో ఉండేటువంటి వాళ్ళని మళ్ళీ ఆ విధంగా అదే యోనులలో నేను పడవేస్తాను, అటువంటి జన్మలే వాళ్ళకు వచ్చే విధంగా చేస్తాను అని చెప్తున్నారు. సో కాబట్టి ఇక్కడ చెప్తున్నారు, ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి ఈ జనులు ఆ వైకుంఠ లోకాలను గురించి తెలుసుకోకుండా, అంటే ఏదైతే వినాలో, ఏదైతే కీర్తించాలనో వాటిని వదిలేసి ఈ భౌతిక ప్రపంచాన్ని, ఈ తాత్కాలికమైనటువంటి అంశాల వైపునే వారు మోహితులవుతూ ఉన్నారు. సో మరి ఆ వైకుంఠ విషయాలను త్యజించి వదిలివేసినటువంటి వారు, వాటి గురించి ఆలోచించినటువంటి వారు ఈ భౌతిక ప్రపంచంలోనే, వాస్తవానికి ఈ భౌతిక ప్రపంచము ఒక జైలు లాంటిది అని చెప్తారు. సో ఈ అక్కడ వచ్చింది శిక్షణ పొంది, ఎందుకంటే మనము దారి తప్పి వచ్చినటువంటి వాళ్ళం. ఈ భౌతిక ప్రపంచంలో దారి తప్పి వచ్చినటువంటి వాళ్ళకి ఏం చేస్తున్నటువంటి వాళ్ళకి శిక్షణ, వాళ్ళని సక్రమమైనటువంటి మార్గాల్లో ఉంచడానికి జైలుల్లో ఉంటాయి. సో అదేవిధంగా ఈ భౌతిక ప్రపంచం కూడా ఆ ఆధ్యాత్మిక లోకంలో భగవంతునిపై ధిక్కార స్వభావం కలిగినప్పుడు వచ్చేటువంటి పరిస్థితి. సో మరి ఇక్కడికి వచ్చినటువంటి ఈ పరిస్థితులలో కూడా ఆ జైల్లోకి వెళ్ళి జైల్లో అక్కడి నుంచి ఏం చేయాలి? బయటపడడానికి ప్రయత్నం చేయాలి. కానీ మనం ఏం చేస్తున్నాము? ఆ జైల్లోనే ఇంకా, అంటే సాధారణంగా నేల ఇచ్చి రూమ్ ఉంటుంది, కొంత ఏదో భోజనం సమయానికి కొంత ఇచ్చేస్తుంటారు. కానీ అక్కడికి వెళ్ళి మనము నాకు ఏసీ గది కావాలి, లేదా మంచి రుచికరమైనటువంటి ప్రసాదం తయారు చేసి పెట్టాలని వాటి గురించి ఆలోచిస్తున్నాం తప్ప, ముందు ఈ జైలు నుంచి ఎలా బయటపడాలి అనేటువంటిది ఇక్కడ ఆలోచించట్లేదు. అలా అక్కడ ఉండేటువంటి ఆ జైల్లో ఉండేటువంటి సుఖాలకు అనుభవపడ్డవాడు ఏం చేస్తాడు? ఆ జైల్లోనే అక్కడే ఉండడానికి ఇష్టపడుతుంది. సో ఈ జీవుడు కూడా అలాగే ఈ భౌతిక ప్రపంచంలోనే అనేక జన్మలు పడుతూ ఉన్నాడు అనేటువంటి అంశాన్ని ఇక్కడ మనం అర్థం చేసుకోవచ్చు. సో శ్రీల ప్రభుపాదుల వారు ఇస్తూ ఉన్నటువంటి భాష్యంలో అని చెప్తున్నారు, శ్రీల ప్రభుపాద్ కీ జై. సో ఆధ్యాత్మిక జగత్తు యొక్క దివ్య వైభవమును అవగతం చేసుకొనజాలని నిరాకారవాదులే పరమ దుర్భాగ్యజనులు. ఇక్కడ బ్రహ్మాజీ చెప్పినట్లు ఆ దుర్భాగ్యజనులు అనేటువంటి వాళ్ళు ఎవరు అంటే, ఆ ఆధ్యాత్మిక లోకం యొక్క దివ్యమైనటువంటి వైభవాలను గురించి అవగాహన చేసుకోలేనటువంటి వాళ్ళు అనేటువంటి విషయాన్ని చెప్తున్నారు. అంటే ఆ నిరాకారవాదులు, శూన్యవాదులే ఈ పరమ దుర్భాగ్య జనులు అనేటువంటి విషయాన్ని చెప్తున్నారు. అంటే ఆధ్యాత్మిక విషయాలపైన ఆసక్తిని పెంచుకోలేనటువంటి ఆ నిరాకారవాదులు ఎవరైతే ఉన్నారో వారు ఈ దుర్భాగ్య జనులు అని చెప్తున్నారు. వైవిధ్యం అనున్నది తప్పక భౌతికమై తీరునని తలచడి కారణంగా ఆ వైకుంఠ లోకముల సౌందర్యము గూర్చి పలుకుటకు వారు వెరుగ చెందదురు అంటే దాని గురించి చెప్తున్నారు. అలాగే ఆధ్యాత్మిక జగత్ పూర్తిగా శూన్యమనియే, అనగా అచ్చట వైవిధ్యము లేదని అట్టి నిరాకారవాదులు తలుతురు అనేటువంటి విషయాన్ని. సో ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు, ఈ భౌతిక ప్రపంచంలోనే ఈ వైవిధ్యాలు ఉంటాయి తప్ప ఆ ఆధ్యాత్మిక లోకంలో వైవిధ్యాలు ఉండవు అని ఆ నిరాకారవాదులు, శూన్యవాదులు ఆ విధంగా భావిస్తూ ఉంటుంటారు. సో అక్కడ ఇటువంటి వైవిధ్యం ఉండదు, అంతా శూన్యం మయంగా ఉంటుంది అనేటువంటి భావన. సో అక్కడ ఆ భగవంతుడు కానీ వివిధ రకాలైనటువంటి భౌతిక ప్రపంచంలో ఏ విధంగా ఉన్నాయో ఆ విధమైనటువంటి వైవిధ్యమైనటువంటివి ఉండవు అని. అంటే భౌతికంగా అక్కడ కనిపించేటువంటిది వైవిధ్యం, తర్వాత అన్ని కూడా ఏ విధమైనటువంటి, అంటే అక్కడ ఉండేటువంటి మానవులైనా, వృక్షాలైనా, జంతువులైనా, ఇంకా ఏదైనా కానీ అన్ని కూడా చైతన్యవంతంగా ఉంటాయి, ఆధ్యాత్మికమైనవి అనేటువంటి విషయాన్ని చెప్పారు అంతకుముందు బ్రహ్మ. సో కానీ ఇక్కడ ఈ శూన్యవాదులు
ఈ దుర్భాగ్య జనులు ఆ వైకుంఠ లోకాన్ని గురించి సరైనటువంటి అవగాహనకు వారు రారు అని చెప్తున్నారు. అంటే అచ్చట ఏ విధమైనటువంటి వైవిధ్యం ఉండదు, అంతా శూన్యమయంగా ఉంటుంది అనేటువంటి నిరాకారవాదులు ఆ నిరాకారంగానే ఉంటుంది అనేటువంటి ఒక భావనలో ఉంటారు. ఆ స్వభావం చేతనే వారు ఇటువంటి ఈ భౌతికమైనటువంటి కుకత మతిగ్నిహి అని చెప్తున్నారు ఇక్కడ. అంటే ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి ఈ భౌతికమైనటువంటి విషయాలను గురించి మాత్రమే, ఎలా ఈ భౌతిక ప్రపంచం పైన ఆధిపత్యం చెలాయించాలి, ఇక్కడ ఉన్నటువంటి ఈ భౌతికమైనటువంటి కష్టాల నుండి ఎలా బయటపడాలి అనేటువంటిది ఆలోచిస్తారు తప్ప ఆధ్యాత్మికమైనటువంటి శాశ్వతమైనటువంటి సుఖాన్ని, ఆనందాన్ని పొందేటువంటి విధాన్ని గురించి వాళ్ళు ఆలోచించరు అని చెప్తున్నారు. సో శూన్యవాదపు ఆధ్యాత్మిక అంటే ఈ శూన్యవాదము ఆధ్యాత్మిక జగపు నిరాకార స్థితి వాదము అనునవి మనుజుని బుద్ధిని భ్రమింపచేయును కనుక ఇక్కడ అవి నిరసింపబడుచున్నవి అని చెప్తున్నారు. నిరాకారవాది అయిన వాడు, శూన్యవాది అయిన వాడు వైవిధ్యపూర్ణమగు ఈ భౌతిక జగత్తును గురించి ఆలోచించగలరు గాని ఆధ్యాత్మిక జగమునందలి వైవిధ్యములను ఎందులకు ఊహింపజాలకున్నారు అని చెప్తున్నారు. ఎందుకంటే ఈ మనలో ఉండేటువంటి ఆ మండుక స్వభావం వలన, ఈ మనలో ఉండే ఈ భ్రమ మోహానికి గురి అయ్యి తమో రజోగుణాలకు మోహితులు కావడం వల్ల అక్కడ ఉన్నటువంటి ఇక్కడ శ్రీల ప్రపాదులు వారు చెప్తున్నారు, నిరాకారవాది అయిన వాడు, శూన్యవాది అయినటువంటి వాడు వైవిధ్యపూర్ణమైనటువంటి భౌతిక జగత్తును గురించి ఆలోచించగలుగుతున్నాడు, కానీ ఆధ్యాత్మిక జగమందలి వైవిధ్యములను ఎందుకు ఊహించజాలకున్నారు, అచ్చటి వైవిధ్యం లేదని ఏ రీతిగా వాళ్ళు తలచుచున్నారు అని అంటూ ఇక్కడ శ్రీల ప్రపాదుల వారు మనని రేకిపిస్తూ ఉన్నారు. అంటే ఆలోచించే విధంగా, ప్రశ్నించే విధంగా చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఒక కప్ప చూస్తే ఇక్కడ సముద్రం నుంచి ఒక కప్ప వచ్చినట్టు తనున్నటువంటి బావిలో అదే ఎంతో గొప్పదిగా భావిస్తుంది, తను ఉన్నదే పెద్దగా భావిస్తూ ఉంటుంది. సో కాబట్టి ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి ఈ మండూక స్వభావం వలన శ్రీల ప్రపాదుల వారు అనేక మార్లు చెప్తారు ఈ మండూక స్వభావం గురించి. సో మండూక స్వభావం వలన ఇక్కడ ఉన్నటువంటిదే ఇదే అని భావిస్తూ ఉండి ఆ ఆధ్యాత్మిక లోకాన్ని గురించి ఆలోచించలేరు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో అలాగే ఇంకా మనకి ఈ భౌతిక జగత్ ఆధ్యాత్మిక జగత్తు యొక్క వికృత ప్రతిబింబమని తెలుపబడి ఉన్నందున ఆధ్యాత్మిక జగమునందు వైవిధ్యమే లేనిచో భౌతిక జగమునందు తాత్కాలికమగు వైవిధ్యము ఎట్లుండగలదు? మనుజుడు ఈ భౌతిక జగత్తును తరింపగలడనేటువంటి విషయము దివ్య వైవిధ్యము లేదనుటను సూచించును. సో అంటే ఇక్కడ వాస్తవానికి ఈ భౌతిక ప్రపంచం, మనం ఉంటూ ఉన్నటువంటి భౌతిక ప్రపంచం ఏదైతే ఉందో ఎంతో విశాలమైనదిగా కోటాను కోట్లుగా ఉండేటువంటి బ్రహ్మాండాలు ఇదంతా కూడా ఆ ఆధ్యాత్మిక లోకంలో మొత్తం 4 భాగాలుగా తీసినట్లయితే 3/4 ఆధ్యాత్మిక లోకాలు ఉంటాయని చెప్తారు శ్రీల ప్రపాదుల వారు మనకి ఉపదేశ అమృతం భాష్యంలో చెప్తున్న సందర్భాల్లో చెప్పినట్టు 3/4 వంతులు 30వ వంతు ఆధ్యాత్మిక లోకం, 1/4 వంతు మాత్రమే ఈ భౌతిక ప్రపంచం. కానీ ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి ఈ శూన్యవాదులు, నిరాకారవాదులు ఇదే గొప్పదిగా భావించేసి మరి అంత ఉన్నతమైనటువంటి ఆ ఆధ్యాత్మిక లోకాన్ని గురించి వాళ్ళు తెలుసుకోలేకున్నారు అనేటువంటి విషయాన్ని చెప్తున్నారు. మనకి 15వ అధ్యాయంలో భగవంతుడు కూడా చెప్పినటువంటిది. సో ఈ భౌతిక ప్రపంచం ఒక అశ్వత్థ వృక్షంతో పోలుస్తూ ఉన్నారు. అంటే వాస్తవమైనటువంటి ఆ ఆధ్యాత్మిక లోకం యొక్క ప్రతిబింబమే ఇది. మరి ప్రతిబింబంలోనే ఈ వైవిధ్యాలు ఉన్నప్పుడు, తాత్కాలికంగా ఉండేటువంటి ఈ ప్రతిబింబంలోనే వైవిధ్యాలు ఉన్నప్పుడు, ఇవన్నీ భావించినప్పుడు మరి అక్కడ వాస్తవమైనటువంటి దాంట్లో ఇవన్నీ కూడా ఉంటాయి కదా. సో కానీ ఈ మోహితులైనటువంటి బుద్ధి మోహింపబడినటువంటి వీళ్ళు ఆ ఆధ్యాత్మిక లోకమును గురించి సరిగా అవగాహన చేసుకోలేకుండా ఉన్నారు అనేటువంటి చెప్తున్నారు. సో ఇంకా చెప్తూ ఉన్నారు, ఆధ్యాత్మిక ఆకాశము మరియు వైకుంఠ లోకముల యొక్క
ఆ నిజ ఆధ్యాత్మిక స్వభావమును చర్చించి అవగతము చేసుకొన యత్నించిన వారులు అదృష్ట భాగులు అని సో శ్రీమద్ భాగవతమున అంటే ఈ శ్లోకం ముఖ్యంగా ఈ శ్లోకం తెలియజేస్తుంది అని మనకి శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. ఎందుకంటే ఇక్కడ ఆయన ఈ శ్లోకంలో బ్రహ్మ చెప్పినట్టు దుర్భాగ్య జనులు వైకుంఠ లోకం గురించి చర్చించకుండా శ్రవణ అర్హములు కానిటువంటివి ఏవైతే మనం శ్రవణం చేయాలనో వాటికి కాకుండా ఈ భౌతిక ప్రపంచాలు ఈ భౌతికమైనటువంటి విషయాలను గురించే ఆలోచిస్తూ ఉన్నారు అనేటువంటి అంశము ఇక్కడ చెప్పబడుతుంది. అంటే ఆధ్యాత్మిక ఆకాశము మరియు వైకుంఠ లోకముల యొక్క ఆ నిజమైన ఆధ్యాత్మిక స్వభావమును గురించి అవగాహనం చేసుకోవాలి అని చెప్తున్నారు. అది చేసుకున్నటువంటి వాళ్ళు మాత్రమే అదృష్ట భాగులు. సో దానికి మనకి ఈ శ్రీమద్ భాగవతము, భగవద్గీత వంటి గ్రంథాలను గురువు ప్రామాణికమైనటువంటి గురువుల ద్వారా ఇవి తెలుసుకోవలసినటువంటి విషయాలు. సో మరి అటువంటి ఈ అవకాశము ఉపయోగించుకొని సో ఈ ఆధ్యాత్మిక లోకాన్ని గురించి తెలుసుకోవాలి అనేటువంటి విషయం ఈ శ్లోకం మనకు తెలియచేస్తుంది అని చెప్తున్నారు. అలాగే వైకుంఠ లోకములందలి వైవిధ్యము భగవానుని దివ్యలీల సంబంధమున వర్ణితమైనటువంటిది అని చెప్తున్నారు. కానీ భగవద్ధామమున భగవంతుని దివ్య కర్మలను అవగతం చేసుకొన యత్నించుటకు బదులు జనులు రాజకీయముల యందు ఆర్థికాభివృద్ధి యందు అమిత అభిరుచిని కలిగి ఉన్నారు. ఇచ్చట కొలది సంవత్సరాలు మాత్రమే వసించేటువంటి వారైనను ఈ ప్రపంచ సమస్యలను పరిష్కరించుటకు వారు అనేకమైనటువంటి సభలను, సమావేశాలను, చర్చలను ఏర్పాటు కావించుదురు. వైకుంఠ ధామమునందలి ఆధ్యాత్మిక స్థితిని అవగతం చేసుకొనుట యందు మాత్రము వారు అభిరుచిని కలిగి ఉండరు. వారు నిజంగా భాగ్యవంతులే అయినచో భగవద్ధామమునకు చెనుటయందు అభిరుచిని పొందుదురు. కానీ ఆధ్యాత్మిక జగమును అవగతం చేసుకొనంత వరకు ఈ అంధకారముని వారు నిరంతరము కొట్టిమిట్టి ఆడుదురు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఇక ఈ శ్లోకంలో ముఖ్యంగా ఎవరైతే ఆ ఆధ్యాత్మిక లోకాన్ని గురించి అవగాహన చేసుకుంటారో, ఒక ప్రామాణికమైనటువంటి గురువును దరిచేరి శాస్త్రాలను నమ్మి శాస్త్రాలను చదువుతూ అధ్యయనం చేస్తూ వాటిని అవగతం చేసుకుంటారో అటువంటి వాళ్ళు అదృష్ట భాగులు అని చెప్తుంది ఈ శ్లోకం అని చెప్తున్నారు. దాన్ని అవగాహన చేసుకోలేనటువంటి వారు దుర్భాగ్యులు అని చెప్తున్నట్టు. సో ఈ ప్రపంచంలో ఉండేటువంటి ఈ భౌతిక ప్రపంచంలోకి వచ్చినటువంటి ఈ మాయావాదులు, శూన్యవాదులు, నిరాకారవాదులు ఎవరైతే ఉన్నారో వీళ్ళు ఆ భగవద్ధామమును గురించి కానీ ఆ భగవంతుని యొక్క దివ్య కర్మలను గురించి కానీ తెలియచేయడానికి బదులుగా ఈ భౌతిక ప్రపంచంలో అంటే తాత్కాలికమైనటువంటి సుఖాలను ఎలా పొందాలి, సో ఇంతకుముందు చెప్పినట్లు జైల్లోకి వెళ్ళి జైలు నుంచి బయటికి రావడానికి ప్రయత్నం చేసే బదులుగా ఆ జైల్లోనే సౌకర్యాలను పెంచుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు. అది కాదు కదా మరి జీవితం. అక్కడ జైలుకు పోయినటువంటి ఉద్దేశం ఆ జైలు నుంచి బయటపడాలి. ఈ భౌతిక ప్రపంచంలోకి వచ్చింది కూడా అదే కదా. సో ఇక్కడ శిక్షణ పొంది ఆ భగవద్ధామాన్ని గురించి తెలుసుకొని ఆ భగవద్ధామంలో భగవంతుని సేవలో నిమగ్నం అవడానికి కావలసినటువంటి పరిస్థితులన్నీ కూడా నేర్చుకుని అక్కడికి వెళ్ళడానికి. సో ఇది ఒక మార్గము. మరి ఈ మార్గాన్ని వదిలేసి ఇక్కడే ఎలా స్థిరంగా ఉండాలి మనము అనేటువంటి విషయాన్ని ఈ రాజకీయ నాయకులు, ఇక్కడ ఉండేటువంటి భౌతికవాదులు వీళ్ళందరూ కూడా ఇవే ఏర్పాట్లు చేస్తున్నారు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో కాబట్టి ఆ విధంగా ఈ భౌతిక ప్రపంచాన్ని గురించి ఆలోచిస్తూ ఈ భౌతిక జగత్తు పైన ఆధిపత్యం చెలాయించాలి అనేటువంటి భావనలతో ఉండి ఇక్కడ భౌతికమైనటువంటి కామ్యకర్మలలో నిమగ్నమైనంత కాలము ఈ జీవుడు ఈ అంధకార బంధమైనటువంటి తాత్కాలికమైనటువంటి జనన మరణాలతో కూడినటువంటి సో ఈ భవబంధనాల నుండి ముక్తికారు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో నిరంతరము సో ఇక్కడ మనకి చెప్తారు, అశ్వత్థ వృక్షము యొక్క వివిధ శాఖలలో ఒక కొమ్మ నుండి మరొక కొమ్మకు మారతాడు తప్ప ఆ దాని నుండి బయటపడేటువంటి ప్రయత్నం చేయడం లేదు. ఎప్పుడైతే ఈ ఇంద్రియ భోగానుభూతిని అనుభవించాలి అనేటువంటి భావనలలో ఉన్నంత కాలం కూడా ఆ అశ్వత్థ వృక్షము అంటే ఈ భౌతిక ప్రపంచంలో నుండి
బయటపడేటువంటి ప్రయత్నం చెయ్యరు. సో కానీ భగవంతుడు చెప్పాడు అక్కడ, మరి ఆ అశ్వత్థ వృక్షం అంటే ఈ భౌతిక ప్రపంచం నుండి బయటపడేటువంటి మార్గాన్ని చెప్పారు అక్కడ మనకి భగవద్గీతలో. సో అసంగత్వము అంటే ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి విషయాల నుండి బయటపడి, అంటే వైరాగ్యాన్ని ప్రదర్శిస్తూ, వైరాగ్యము అనేటువంటి ఖడ్గము ద్వారా ఆ అశ్వత్థ వృక్షాన్ని కట్ చేయాలి అని చెప్తున్నారు. సో ఎందుకంటే మనం ఈ సత్వరజో తమో గుణాలు అనేటువంటి మిళితమైనటువంటి ఈ గుణాల ద్వారా, గుణాలు అనేటువంటి నీరు పోస్తూ ఆ అశ్వత్థ వృక్షాన్ని పోషిస్తూ ఉన్నామని చెప్పారు అక్కడ. సో ఎప్పుడైతే ఆ అశ్వత్థ వృక్షానికి ఈ ఇంద్రియ భోగాలు అనేటువంటి నీరు ఏదైతే ఉందో అది అందించకపోతే, అంటే ఈ భోగ అనుభూతి, ఇంద్రియ భోగాలను అనుభవించాలి అనేటువంటి భావన నుండి వైరాగ్యాన్ని పొందినప్పుడు, అంటే ఈ ఇంద్రియ తృప్తిని వదిలివేసినప్పుడు, ఆ ఇంద్రియాల యొక్క అసంగత్వానికి వచ్చినప్పుడు, మనసును స్థిరీకరించుకొని ఇంద్రియ భోగ వాంఛను వదిలివేసినప్పుడు, అప్పుడేమవుతుంది, ఆ అశ్వత్థ వృక్షానికి, అంటే ఈ ఇంద్రియ భోగ అనుభవాలు కావడానికి నీరు అందదు. నీరు అందకపోతే ఏమవుతుంది, చెట్లు ఎండిపోతాయి. సో అలాగే ఈ భౌతిక ప్రపంచం నుండి బయటపడి ఆధ్యాత్మిక లోకాన్ని చేరుకోవచ్చు అనేటువంటి విషయాన్ని చెప్తారు. కానీ ఆ విధమైనటువంటి భావన రానంత వరకు కూడా ఈ భౌతిక ప్రపంచంలోనే జనన మరణ చక్రాల్లో చిక్కుకోవడం జరుగుతుంది అని చెప్తారు. సో కాబట్టి ఇక్కడ ఈ శ్లోకంలో శ్రీల ప్రభుపాదుల వారు మనకు చెప్తున్నటువంటి ఈ అంధకార బంధురంలో ఉన్నంత కాలం కూడా ఇక్కడ ఈ తమోగుణ స్వభావితమైనటువంటి లోకాలలోనే తిరుగుతూ ఉంటాము అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఇంకా మనకి ఈ శ్లోకంలో ఇంకా చెప్తున్నారు ఆయన, బ్రహ్మ ఆ దేవతలతో ఇంకా చెప్తున్నారు, ఏభ్యర్థి తామపి చనో నృగతిం ప్రపన్నా జ్ఞానం చ తత్వ విషయం సహధర్మం యత్ర నారాధనం భగవతో విరత్యముష్య సమ్మోహితా వితతయా భతమాయయాతే. సో ఇంకా ఆ బ్రహ్మ దేవతలతో చెప్తూ ఉన్నటువంటి అంశము, ఆ బ్రహ్మదేవుడు చెప్తూ ఉన్నాడు, ఓ దేవతలారా, మానవ జన్మము ఎంతటి మహత్తరమైనదనగా మనము కూడా అట్టి జీవనమును అభిలాషింతుము. ఏలయన మానవ జన్మయందు ఎవడైనా పూర్ణమగు ధర్మమును జ్ఞానమును బడేయగలడు. ఎవడేని ఆ మానవ జన్మయందు దేవదేవుని అతని ధామమును అవగతం చేసుకొనడో అతడు మిగుల మాయా ప్రభావితుడైనాడనియే అవగతం చేసుకొనవలను. సో ఇంకా బ్రహ్మ ఇక్కడ ముఖ్యంగా మానవ జన్మ యొక్క ఉద్దేశాన్ని తెలియచేస్తూ ఉన్నారు ఇక్కడ. సో ఈ సృష్టిలో, ఈ భౌతిక ప్రపంచంలో 84 లక్షల జీవజాతులలో 4 లక్షలుగా ఉండేటువంటి మానవ జన్మ ఉన్నతమైనటువంటిదిగా చెప్తూ, అంటే అవకాశం భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి అవకాశం ఉన్నటువంటిది అని చెప్తారు. సో కనుక అటువంటి ఈ మానవ జన్మను పొందినటువంటి ఈ పరిస్థితులలో మరి దాన్ని సరిగా ఉపయోగించుకోవాలి, ఆ మానవ జన్మను సక్రమంగా వినియోగించుకోవాలి అనేటువంటి అంశాన్ని ఇక్కడ మనకు తెలియచేస్తూ ఉన్నటువంటిది. అందుకే ఆయన అంటున్నారు బ్రహ్మాజీ, ఓ దేవతలారా, మానవ జన్మము ఎంతటి మహత్తరమైనదనగా మనము కూడా అట్టి జీవనమును అభిలాషించుతుము. అంటే మనకు కూడా అటువంటి జన్మ వస్తే బాగు అని మనం ఆలోచించే విధంగా ఆ మానవ జన్మ ఉంటుంది అని చెప్తున్నారు. ఎందుకంటే మానవుడుగా పుట్టినటువంటి వాడు ఎవడైనాను పరిపూర్ణమైనటువంటి ధర్మమును జ్ఞానమును పొందగలుగుతాడు. ఎందుకంటే ఆ అవకాశము మానవ జన్మలోనే, నిన్ననే ప్రభు అంటే అనుకున్నాం, ఈ శాస్త్రాలు మనకి అందించబడినవి ఆ భగవంతుని యొక్క లీలను తెలుసుకోవడానికి, ఆ భగవంతుని యొక్క ధామాన్ని గురించి తెలుసుకోవడానికి ఈ అవకాశం మనకుంది ఇక్కడ. అంటే మానవులుగా ఉన్నటువంటిది. మరి అటువంటి మానవ జన్మ యందు శ్రీమద్ భాగవతం అమల పురాణంగా ఉన్నటువంటి
గ్రంథరాజుగా ఉండేటువంటి మరి అటువంటి భాగవతం వంటి ఆ భగవంతుని యొక్క లీలలను, ఆ భగవంతుని యొక్క భక్తుల యొక్క లీలలను, ఏ విధంగా భక్తులు ఆ భగవంతుని యొక్క సేవలో తరించారు అనేటువంటి విషయాలను తెలుసుకొని పరిపూర్ణమైనటువంటి ధర్మాన్ని, జ్ఞానాన్ని పొందేటువంటి అవకాశము మానవ జన్మలోనే ఉందయ్యా. మరి అటువంటి ఆ మానవ జన్మను మనం కూడా పొందాలి అనేటువంటి కోరికతో ఉంటాము అని చెప్తారు. సో మరి అటువంటి మానవులుగా పుట్టినటువంటి మనము వాస్తవికమైనటువంటి స్థితిని వదిలేసి భగవంతుని గురించి తెలుసుకోకుండా ఈ మాయా ప్రపంచంలో మాయావాదుల యొక్క ఆ మృదు మధురమైనటువంటి మాటలకు లొంగిపోయి ఆకర్షితులమై వాస్తవికమైనటువంటి ఆ భగవంతుని గురించి ఆలోచన నుంచి పక్కదారి పట్టుతూ ఉన్నటువంటి. సో అందుకే భగవంతుడు కూడా చెప్తాడు మనకి ఆ భగవద్గీతలో, 4 రకాలైనటువంటి దౌర్భాగ్యులు, దుర్జనులు నన్ను చేరుకోలేదు, నా గురించి ఎప్పుడు నన్ను శరణ పొందరు అని చెప్తారు. అలాగే ఇంకొక సమయంలో ఆయన మరొక 4 రకాలైనటువంటి వాళ్ళ గురించి చెప్పారు. ఆపదలలో ఉన్నటువంటి వాడు, సంపదలను కోరుకునేటువంటి వాడు, జ్ఞాన జిజ్ఞాసుగా ఉండేటువంటి వాడు, పరిపూర్ణ జ్ఞానాన్ని పొందినటువంటి వాళ్ళు నిరంతరము నా గురించే ఆలోచిస్తారు ధర్మాత్ములు అని చెప్తున్నారు. సో కాబట్టి ఇక్కడ బ్రహ్మ ఇక్కడ చెప్తున్నటువంటిది, మానవ జన్మయందు ఎవడైనాను పరిపూర్ణమైనటువంటి ధర్మాన్ని, జ్ఞానాన్ని పొందగలుగుతాడయ్యా. కాబట్టి మనం కూడా అటువంటి అవకాశాన్ని, అంటే ఆ దేవుని గురించి తెలుసుకొని ఆ భగవంతుని గురించి చదువుకోవడానికి ఉండేటువంటి శాస్త్రాలు అందించబడి ఆ భగవంతుడి ద్వారా, స్వయం భగవాన్ ఆ భగవంతుడి ఇచ్చినటువంటివి. సో బ్రహ్మ హృదయంలో ఇస్తే ఆ 4 వేదాలను, ఆ చతుర్ముఖ బ్రహ్మ 4 ముఖాల ద్వారా ఈ 4 వేదాలను మనకి అందించినటువంటి పరిస్థితి. సో దానిని మందమతులుగా ఉండేటువంటి మనకి గ్రంథీకరించినటువంటి వారు వ్యాస భగవానుల వారు. సో ఆ విధమైనటువంటి అవకాశం మనకి ఇక్కడ ఉన్నటువంటిది. సో దానిని మనము ఇక్కడ తెలుసుకోవాల్సింది చెప్తున్నారు. అందుకే అంటున్నాడు, ఎవడజేని ఆ మానవ జన్మ యందు దేవదేవుని అతని ధామమును అవగతం చేసుకున్నాడో. సో మరి ఈ మానవ జన్మ మనకు ఉన్నటువంటి మహత్తరమైన అవకాశం. మరి ఆ అవకాశాన్ని వినియోగించుకోకపోతే ఇక అతడు మాయా ప్రభావితుడే ఉంటాడు. అతడు మళ్ళీ తమో గుణంలోని ఈ రంగుల రాట్నంలో జనన మరణ చక్రాలలో నిరంతరము పుట్టడము, పెరగడము, కొంతకాలం స్థిరంగా ఉండడము, జీవులను ఉత్పత్తి చేయడము, క్షీణించడము, మరణించడము, జంతువులకి మనకు భేదం లేకుండానే పోతుంది అని చెప్తున్నారు మాయా ప్రభావితులైనటువంటి వారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం చూసినట్లయితే ఆయన వివరణ మనకి ఇస్తూ ఉన్నారు ఈ శ్లోకంలో. భగవంతుని యొక్క, అంటే ఇక్కడ భగవంతుని గురించినటువంటి బ్రహ్మ చెప్పినటువంటి అంశాన్ని. సో శ్రీల ప్రభుపాద్కి జై. పూర్ణ పురుషోత్తముడు అగు భగవానుని యందు మరియు అతని దివ్యధామమగు వైకుంఠమునందు అభిరుచిని కనబరచని మానవుని పరిస్థితిని బ్రహ్మదేవుడు తీవ్రంగా నిందిస్తున్నాడు. సో ఇక్కడ బ్రహ్మదేవుడు చెప్తూ ఉన్నటువంటి అంశము, ఆ పూర్ణ పురుషోత్తముడు శుద్ధ సత్వగుణంలో ఉండేటువంటి ఆ ఆధ్యాత్మిక లోకాన్ని గురించి కానీ, అక్కడ ఉండేటువంటి ఆ భగవంతుని గురించి కానీ, అక్కడ ఉండేటువంటి వివిధ రకాలుగా, అంటే భౌతికంగా వివిధ రకాలుగా ఉన్న, ఆధ్యాత్మికంగా అన్ని కూడా భగవంతుని సేవలో నిమగ్నమయ్యేటువంటి పరిస్థితులను అంతకుముందు చూసాము. సో ఆ విధంగా ఉండేటువంటి వాటిని గురించి ఆలోచించకుండా, అంటే ఎవరైతే ఉంటున్నారో ఆ మాయా ప్రభావితుడై, అంటే ఆ భగవంతుని లోకాన్ని, భగవంతుని గురించి, అక్కడ ఉండేటువంటి ఆ విషయాలను గురించి అవగాహన చేసుకోలేనటువంటి వాడిని గురించి ఇక్కడ ఆ బ్రహ్మాజీ తీవ్రంగా నిందిస్తున్నాడు అని చెప్తున్నారు. మానవ జన్మ ఎనున్నది బ్రహ్మచేత కూడా వాంఛనీయమైనదిగా చెప్తున్నారు. అంటే బ్రహ్మ కూడా చెప్తున్నాడు, బ్రహ్మ దేవతలతో చెప్తున్నాడు, మానవ జన్మ అనేటువంటిది మహోత్తరమైన అవకాశము. ఆ భగవంతుని గురించిన పరిపూర్ణ జ్ఞానాన్ని, అబ్సల్యూట్ ట్రూత్ జ్ఞానాన్ని పొందడానికి, ఆ భగవంతుని గురించి తెలుసుకోవడానికి మనకున్నటువంటి అవకాశం. సో కాబట్టి ఈ మానవ జన్మ వాంఛనీయమైనది అని చెప్తున్నారు. సో కాబట్టి ఈ జన్మలో ఉండగానే ఆ భగవంతుని విషయాల గురించి తెలుసుకుని భగవంతునికి సేవ చేస్తూ ఆధ్యాత్మిక లోకానికి చేరుకో.
కానీ తప్పుదారి పట్టడం వల్ల ఒక్కసారి భక్తి మార్గం నుండి తప్పు పట్టినట్లు, అంటే ఇంతకుముందు చెప్తారు వైష్ణవ నిందాపురం కానీ ఇతరులను దూషించడం కానీ చేసినట్లయితే మళ్ళీ కోటాను కోట్ల జన్మలు ఏవేవో జన్మలు ఎత్తాల్సి వస్తూ ఉంటుంది అని చెప్తారు. సో కాబట్టి ఆ విధమైనటువంటి అపరాధాలు లేకుండా ఉండాలి చూసుకోండి. సో ఇక్కడ చెప్తున్నారు, బ్రహ్మాది దేవతలు మానవుల కన్నను పరమ ఉత్తమ మగు భౌతికమైనటువంటి దేహాలను కలిగి ఉందురు. అయినప్పటికీ బ్రహ్మదేవునితో సహా దేవతలందరూ మానవ జన్మను పొందవలననియే కోరుదురు. ఎందుకంటే అక్కడ వారి యొక్క దేహం ఉన్నతమైనదే, నో డౌట్. మనకంటే ఈ భౌతిక ప్రపంచంలో వచ్చేటువంటి మానవ జన్మ కంటే ఉన్నతమైనది. ఎందుకంటే అక్కడ వృద్ధాప్యాలు ఇవి లేనటువంటి విషయాలు, సో ఎప్పుడు ఉండేటువంటిది. మరి అటువంటి ఎక్కువ కాలం ఉండేటువంటి, ఇక్కడ మనం ఎంత 100 సంవత్సరాలు, లేదంటే మామూలుగా సత్యయుగంలో 1,00,000 సంవత్సరాలు, కానీ అక్కడ కోటాను కోట్ల సంవత్సరాలు జీవించేటువంటి అవకాశం. అన్నీ కూడా అక్కడ ఏమి తయారు చేసుకోవాల్సినటువంటి, కష్టపడాల్సిన అవసరం లేనట్టు. మరి అటువంటి ఉత్తమమైనటువంటి వాళ్ళు కూడా ఈ మానవ జన్మ పొంది, ఎందుకంటే భగవంతుని గురించినటువంటి పూర్ణ జ్ఞానాన్ని తెలుసుకోవడానికి అవకాశం ఇక్కడ ఈ భౌతిక ప్రపంచంలో ఉంటుంది అని చెప్తున్నారు. సో కాబట్టి ఆ బ్రహ్మ దేవతలు కూడా ఆ అంటే ఈ మానవ జన్మను పొందాలి అనేటువంటి కోరికను కలిగి ఉన్నారు అనేటువంటి విషయాన్ని మనకి శ్రీల ప్రభుపాదులు చెప్తున్నటువంటి ఆధ్యాత్మిక జ్ఞానమును, ధార్మిక పూర్ణతను సాధించుటకై జీవునికి అది ప్రత్యేకంగా ఉద్దేశించబడుటి అందులకు కారణము. సో ఈ మానవ జన్మ ఒక ఉద్దేశాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. ఏంటి ఈ జన్మ అంటే ఆధ్యాత్మిక జ్ఞానము. ఏంటి? ఆత్మ పరమాత్మ వారి మధ్య ఉండేటువంటి సంబంధం, అలాగే ఆధ్యాత్మికమైనటువంటి పూర్ణతను, అంటే దివ్య బృందావన ఆ భగవంతుని సేవలో తరించడం ద్వారా ఏ విధంగా భగవంతుని ధామాన్ని చేరుకోవచ్చో, సో వాటికి ఈ మానవ జన్మ ఉద్దేశించబడింది అని చెప్తున్నారు. సో భగవద్ధామమును కేకుటల్ ఒకే జన్మలో సాధ్యం కాకపోవచ్చు, కానీ మానవ జన్మ యందు మాత్రము జీవుడు జీవిత గమ్యము ఎరిగి కృష్ణ భక్తి భావనను ఆరంభించవలెను అని చెప్తున్నారు. సో కాబట్టి ఈ మానవ జన్మ ఆ భగవంతుణ్ణి దివ్యధామాన్ని చేరుకోవడానికి ఇచ్చినటువంటి మహోత్తరమైనటువంటి అవకాశం. కాబట్టి జీవుడు ఆ విషయాన్ని తెలుసుకొని, ఆ గమ్యాన్ని తెలుసుకొని, ఆ జీవుడి యొక్క పరమగమ్యాన్ని తెలుసుకొని కృష్ణ భక్తి భావనను ఆరంభించాలి అని చెప్తున్నారు. సో మరి అటువంటి ఆ కృష్ణ భక్తి భావనలో, ఆ దివ్య జ్ఞాన సమపార్జనలో శ్రవణము తొలిమెట్టు. అందుకే ఆ భగవంతుని యొక్క లీలలను, గుణాలను, కర్మలను, దివ్య కర్మలను మనం శ్రవణం చేయాలి. సో అటువంటి దానికి మనకి సాధారణంగా ప్రామాణికుల నుండే శ్రవణం చేయాలి అని చెప్తున్నారు. ఎందుకంటే ఇంతకుముందు చెప్పారు, అప్రామాణికులైనటువంటి మాయావాదులు వారు బోధించేటువంటి బోధనలు మాయా విషయాలతో బోధనలో ఉంటూ ఉంటాయి. సో కాబట్టి ప్రామాణికమైనటువంటి గురువుల నుండి మనం శ్రవణం చేయాలి అనేటువంటి విషయాన్ని చెప్తారు. దానికి మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుడు 4వ అధ్యాయంలో చెప్తారు, తద్విద్ది పాతేన పరిప్రశ్నేన సేవయ ఉపదేక్షంతి తే జ్ఞానం జ్ఞానిన తత్వదర్శినః అని చెప్తూ ఉంటారు. సో అంటే గురువు చెంతకు చేరి సత్యాన్ని తెలుసుకోవడానికి ప్రయత్నించి వినయంతో ఆయనని ప్రశ్నలు అడుగుతూ ఆయనను సేవిస్తూ చేసినట్లయితే ఆ ఆత్మదర్శి అయినటువంటి వాడు మహాత్ముడు ఆ తత్వాన్ని మనకి అంటే ఆయన ఆత్మ జ్ఞాని అయినటువంటి వాడు కనుక, తత్వదర్శనం చేసినటువంటి వాడు కనుక జ్ఞానాన్ని ఉపదేశించగలుగుతారు అని చెప్తున్నారు. కాబట్టి పరంపరలో ఉండేటువంటి ప్రామాణికమైనటువంటి గురువుల యొక్క బోధనలని వినాలి అని చెప్తారు. సో ఇక్కడ మనం అన్ని కూడా శ్రీల ప్రభుపాదుల వంటి జగద్గురు ప్రామాణికులైనటువంటి వారు ఇచ్చేటువంటి అంశాలను చూస్తూ ఉన్నట్టు. సో ఆ విధంగా ప్రామాణికమైనటువంటి వారి నుండి వచ్చినటువంటి, సో ఇక్కడ మనం ఏదైతే మేమే చదువుతున్నామో అది మేము కాదు బోధిస్తుంది, శ్రీల ప్రభుపాదుల వారి యొక్క బోధనలు ఇవన్నీ కూడా. సో అలా ఆ భగవంతుని గురించి నటువంటి అంశాలను తెలుసుకోవడానికి ప్రయత్నం చేసి, సో ఆ ఆధ్యాత్మికంగా వృద్ధి చెందడానికి మనము అవకాశాన్ని పొందాలి అని చెప్తున్నారు. సో అది ఆ కృష్ణ భక్తి భావనను ఆరంభించి దానిలో తొలిమెట్టుగా ఉండేటువంటి ఆ శ్రవణ కీర్తన. సో కాబట్టి
విధమైనటువంటి ఆ భగవద్ధామానికి తిరిగి వెళ్ళే వరకు కూడా ఈ మానవులు జన్మ ఇచ్చినటువంటి ఆ మహోత్తరమైనటువంటి ఆ అవకాశాన్ని ఉపయోగించుకొని ఆ ఉత్సాహంతో ఆ విషయాలను స్వీకరిస్తూ ఉండాలి అని చెప్తారు. సో శ్రీల ప్రభుపాదులు చెప్తూ ఉంటారు, ఆ ఉత్సాహము అవి లేనటువంటి వాళ్ళు ఏ విధంగానూ మనకి ఆధ్యాత్మికంగా వృద్ధి చెందలేరు అని చెప్తారు. అంటే ఆధ్యాత్మికంగా వృద్ధి చెందడానికి మనకి ఉపదేశామృతంలో చెప్పినటువంటి 6 అంశాలు చెప్తారు. ఉత్సాహంగా ఉండుట, నిశ్చయంతో ప్రయత్నం చేయడము, ఓర్పును కలిగి ఉండడము, శ్రవణం, కీర్తనం, విష్ణు స్మరణం వంటి నియమాలను అనుసరించడము, అభక్తుల యొక్క సహచర్యాన్ని విడిచిపెట్టడము, ఆచార్యుల యొక్క అడుగుజాడలలో నడవడము అనేటువంటి 6 నియమాలు మనకి భక్తిలో పురోభివృద్ధి చెందడానికి అవకాశాలు అని చెప్తారు శ్రీల రూప గోస్వాముల వారు. సో మరి అటువంటి ఆ కృష్ణ భక్తి భావనను ప్రారంభిస్తూ నియమాలను పాటిస్తూ ఆ ఇక్కడ ప్రారంభించాలి అని చెప్తున్నారు. సో ఇక శ్రీల ప్రభుపాదులు భవసాగర తరణానికి మానవ జన్మ అత్యంత యోగ్యమగు నావవై ఉన్నది, అది గొప్ప వరదానమని తెలుపబడింది. సో ఈ మానవ జన్మ ఈ భవసాగరాన్ని దాటడానికి శ్రీల కృష్ణ భగవానులు వారు చెప్తారు. సో భక్తి అనేటువంటి ఒక స్థిరమైన భక్తి, స్థిర భక్తిలో ఉంటే ఆ నావ మనల్ని ఈ భవసాగరాన్ని ఎంతటి సాగరాన్నైనా దాటించగలుగుతుంది. అంతేకాని ఆ సాగరంలో దూకి మనకు మనంగా దాన్ని దాటాలంటే దాటలేము. సో కాబట్టి ఇక్కడ ఈ మానవ జన్మ కూడా అంటే భక్తి అనేటువంటి దాని ద్వారా ఈ వచ్చినటువంటి అవకాశాన్ని ఉపయోగించుకొని ఆధ్యాత్మిక లోకాన్ని చేరుకోవాలి అని చెప్తూ ఉన్నారు. సో ఆధ్యాత్మిక గురువు ఆ నావకు నాయకునిగా పరిగణించబడును అని చెప్తున్నారు శ్రీల ప్రభుపాదులు వారు. సో స్పిరిచువల్ మాస్టర్ ఎవరైతే ఉన్నారో, అందుకే మనం ఒక ఆధ్యాత్మికమైనటువంటి గురువును యొక్క శిక్షణలో ఆయన ఇస్తూ ఉన్నట్టు గురువు ఆదేశాలను పాటిస్తూ ఈ ఆధ్యాత్మిక అంటే భక్తిలో పురోభివృద్ధి చెందాలి అని చెప్తున్నారు. సో మరి ఇక్కడ ఈ దేహానికి కానీ భక్తి అనేటువంటి విషయాలకు మరి దీని నుండి బయటపడడానికి ఆ నావికుడు, నావను నడిపించేటువంటి వారు, అంటే భగవద్ధామాన్ని మనం చేరుకోవడానికి ఈ భవసాగరం నుండి బయటపడడానికి మనకి ఆ నావను సక్రమమైనటువంటి మార్గంలో నడిపించేటువంటి వాడు ఆ గురువు అని చెప్తున్నారు. సో కాబట్టి ఆయన్ని ఇక్కడ సో ఇక భవసాగరంపై ప్రయాణించుటకు శాస్త్ర సమాచారమే అనుకూలమైనటువంటి పవనము. అంటే ఇక్కడ గాలి, సో మన్ని ఆ నావ గాలి ఎటు వీస్తే అటువైపుకి అది నెట్టబడుతుంది. మరి సరైనటువంటి గాలి, ఎందుకంటే మనం ప్రయాణం చేస్తూ ఉన్నాం అనుకోండి, ఒకవేళ ఏదైనా ఇంద్రియార్థ విషయాలపైన మనం అనురక్తులమైనట్లయితే ఆ నావ పక్కదారి పడుతుంది. కానీ ఇక్కడ మరి ఆ నావను సరైనటువంటి మార్గములో నడిపించేటువంటి గాలి ఏదైతే ఉందో అది ఏదని చెప్తున్నారు ఇక్కడ, శాస్త్ర సమాచారము. శాస్త్రాలు ఏవైతే మనకి ఇచ్చాయో ఆ శాస్త్రాలను పాటిస్తూ, శాస్త్రమే ప్రామాణికం. సో కాబట్టి శాస్త్రాలలో ఉన్నదే జరుగుతూ ఉంటుంది. సో కాబట్టి ఈ భవసాగరంపై ప్రయాణించడానికి శాస్త్రమే, ఆ శాస్త్రాలలో ఇవ్వబడినటువంటి అంశాలే అనుకూలమైనటువంటి ప్రమాణము. అంటే ఈ నావకు నాయకుడు గురువుగా ఉంటే మరి ఆ గురువు ఏం చేస్తాడు, శాస్త్రాలను నుంచి అంశాలను ఇస్తూ ఉంటాడు. కాబట్టి ఆ శాస్త్రాల సారం, శాస్త్రాల యొక్క సమాచారమే మనల్ని ఆ నావను సరైనటువంటి మార్గంలో నడిపిస్తూ ఉన్నటువంటి గాలి అని చెప్తున్నారు. ఇంకా ప్రపోజల్ వారు చెప్తున్నారు, మానవ జన్మ యందలి ఈ సౌకర్యము లాభమును బడయని వాడు ఆత్మహత్యను చేసుకున్నాడని వచ్చును. అంటే ఈ మానవ జన్మ యొక్క ఉద్దేశాన్ని, అంటే భక్తి అనేటువంటి ఆ సాధనను, ఆ కార్యకలాపాన్ని మనము పాటించకుండా, సో శాస్త్రాలలో సూచించినటువంటి విషయాలను పాటించకుండా, గురువు యొక్క సూచనలను పాటించకుండా ఎవడైతే ఉంటాడో అటువంటి
వాని యొక్క జన్మ ఈ ఈ సౌకర్యాలన్నీ కూడా వినియోగించుకోలేనటువంటి, ఎందుకంటే ఈ భౌతిక ప్రపంచంలో ఆ అవకాశాలు ఉన్నాయి. మరి అటువంటి ఈ అవకాశాలను శ్రీమద్ భాగవతము, భగవద్గీత వంటి ఇంకా మనకి ఆచార్యులు అందించినటువంటి ఇవన్నీ కూడా చదవడానికి అవకాశం సరిపోయినటువంటి పరిస్థితులలో భక్తి రసామృత సింధు, ఉపదేశామృతము వంటి అనేకమైనటువంటి ఆ భగవంతుని అనుగ్రహం ద్వారా పూర్వ ఆచార్యులు ఇచ్చినటువంటి గ్రంథాలను, ఆ శాస్త్రాలను సూచిస్తూ మనకున్నటువంటి ఆధ్యాత్మిక ఆచార్యుల యొక్క సూచనలను పాటిస్తూ వారి యొక్క అడుగుజాడలలో లేనప్పుడు ఆ మానవ జన్మ వృధానే అని చెప్తున్నారు. అది ఒక ఆత్మహత్య చేసుకోవడం లాంటిది, రావడము పోవడం లాంటిదే తప్ప దాని యొక్క జన్మకు, మానవ జన్మ సార్థకం లేదు అని చెప్తున్నారు. అనగా మానవ జన్మ యందు కృష్ణ భక్తి భావనను ఆరంభింపని వాడు మాయా ప్రభావానికి తన జీవితాన్ని కోల్పోవును. అట్టి మానవుడి ఎడ, అంటే అట్టి మానవుని యొక్క పరిస్థితి ఎడ బ్రహ్మదేవుడు విచారం వెలుగుస్తూ ఉన్నారు సో అని చెప్తున్నారు. ఎందుకంటే ఈ ఆ భగవద్ధామాన్ని, వాటిని గురించి సరిగా అవగాహన చేసుకోలేనటువంటి ఆ కుహాన యోగులు ఎవరైతే ఉన్నారో వారు బోధించినట్లుగా ఆ వాటికి ప్రభావితులైనంత వరకు కూడా ఈ మానవ జన్మను సరైనటువంటి సార్థకం చేసుకున్నట్లే అని చెప్తూ ఉన్నారు. సో కాబట్టి ఇక ఆ భగవంతుని దివ్యధామాన్ని తెలుసుకోవడానికి, ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి మనము భాగవతంలో మనకి చెప్పబడినటువంటి భక్త ప్రహ్లాదుడు చెప్పినటువంటి అంశాలను, నవవిధ భక్తి మార్గాలు, భగవన్నామ మహిమలను వినడము, భగవంతుని మహిమలను కీర్తించడము, భగవత్ స్మరణ చేయడము, భగవంతుని పాదపద్మాల సేవనం యందు నిమగ్నమవడము, శ్రీ విగ్రహారాధనము చేయడము, భగవంతునికి నమస్కారాలు చేయడము, భగవంతునికి అంటే భగవత్ సేవకునిగా తనను తాను మలుచుకోవడము, భగవంతునితో స్నేహబంధాన్ని ఏర్పరచుకోవడము, ఇక భగవంతునికి తనను పూర్తిగా సమర్పించుకోవడము, ఆత్మ సమర్పణం గావించుకోవడము. సో ఆ విధమైనటువంటి ఆ దివ్య జ్ఞాన సమపార్జనలో మనకి ఉండేటువంటి నవవిధ భక్తి మార్గాలు, వాటిలో శ్రవణము అనేటువంటిది తొలిమెట్టు అని చెప్తూ ఉంటారు. సో ఆ విధంగా ఆ భగవద్ధామాన్ని గురించి శ్రవణం చేయడం ద్వారా మనము ఆధ్యాత్మికంగా వృద్ధి చెందవచ్చు అనేటువంటి అంశాన్ని బ్రహ్మ చెప్పినటువంటి విషయాలను మనకి ఇంకా సులువుగా జగద్గురు శ్రీల ప్రభుపాదుల వారు వివరించినటువంటి అంశాలను తెలుసుకున్నటువంటి అంశము. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.